ఇప్పుడు చూడండి ఫ్రెండ్స్, ఈ డబల్ సబూఫర్ అయితే ఫిట్టింగ్ అయిపోయింది. ఈ విధంగా అయితే ఉంటుంది బ్యాక్ సైడ్. ఒకసారి సాంగ్ ప్లే చేయండి. ఇప్పుడు ఇది 4 ఇంచ్లో అయితే వాయిస్ వస్తుంది. సబూఫర్ ఇంకా ఆన్ చేయలేదు. సబూఫర్ అయితే ఆన్ చేస్తాం చూడండి. ఇక్కడ పవర్ ఆఫ్ అయితే ఉంది. నా సబ్ ఆన్ చేయండి. ఇందులో డెక్ ప్లేస్మెంట్ వచ్చి ఫ్రంట్ వచ్చింది ఫ్రెండ్స్. ఇటు సైడ్ వచ్చేసి సరౌండ్ ప్రొవిజన్. ఓకేనా? ఇదండి డబల్ సబూఫర్ సెట్ మొత్తం.